그 깊은 산골에 어두워 앞도 보이지 않은 컴컴한 움막집에 한 가족을 본 순간 김삿갓은 너무 놀라 뒤로 넘어졌어요. 동시에 캄캄한 밤에 김삿갓을 본 그 움막집에 있는 사람들도 놀라서 소리를 질렸어요. 그 놀란 자세한 이야기를 지금부터 자세하게 알려드리겠습니다. 조선의 어느 봄날 산과 들에는 새순이 돋고 논두렁에는 농부의 땀방울이 반짝이고 있었다. 그 길을 한 사내가 걸어가고 있었다. 낡은 두루마기, 삿갓 하나, 허리에는 낡은 부통이 매달려 있었다. 그의 이름은 김삿갓. 본명은 잊힌 지 오래, 사람들은 그저 삿갓 시인이라 불렀다. 그는 세상을 유랑하며 시를 짓고 사람의 마음을 노래했지만 오늘따라 마음이 무겁기만 했다. 바람은 따뜻했지만 그의 걸음은 무거웠다. 마을을 지나며 사람들의 소란을 들었다. 올해는 풍년이라더라. 아니, 곡식값이 내려서 걱정이지. 남의 논이라 풍년이 무슨 소용이야. 삿갓은 걸음을 멈추고 그들의 이야기를 조용히 들었다. 웃음 속에 불평이 섞이고 감사보다 불만이 더 많았다. 그는 속으로 중얼거렸다. 사람의 입은 웃지만 마음은 늘 비어있구나. 길을 더 걷자 들판 끝에서 아이들이 나비를 잡고 있었다. 그 모습을 보며 삿갓은 잠시 미소를 지었다. 저 아이들은 자연의 법을 알고 있구나. 잡을 수도 있고 놓아줄 수도 있지. 그는 잠시 하늘을 올려다봤다. 구름은 느리게 흘렀고 새 한 마리가 자유롭게 날아올랐다. 그 순간 문득 그는 스스로에게 물었다. 나는 지금 어디로 가는가? 사람들의 세상은 여전히 욕심으로 가득했다. 먹고 입고 사는 것이 풍족해져도 마음의 허기는 끝이 없었다. 모자라서 불행한 게 아니라 너무 가지려 해서 불행한 게 아닐까? 그는 그렇게 혼잣말을 하며 산길로 접어들었다. 발밑에는 낙엽이 바스락거리고 바람은 나뭇잎 사이로 길게 흘렀다. 밤이 되어 그는 산자락에서 불을 피웠다. 불빛에 얼굴을 비추며 하늘의 별을 바라보았다. 사람이 만든 세상은 점점 시끄러워지는데 자연은 언제나 조용하구나. 불꽃이 타오르다. 작게 터지며 빛을 냈다. 그 불빛 속에서 그는 생각했다. 나는 사람 속에서 지혜를 찾으려 했지만 이젠 자연에게 물어야 할 때인가 보다. 그의 시선이 산의 그림자 속으로 스며들었다. 그날 밤 그는 꿈을 꾸었다. 푸른 산맥 사이로 흰 구름이 피어오르고 그 속에서 노인이 나타났다. 노인은 말했다. 사람은 자연을 떠나 살 수 없느니라. 산이 곧 어머니요, 물은 그 젖줄이니라. 그 말이 끝나자 삿갓은 꿈속에서 묻는다. 그렇다면 왜 사람들은 산을 베고 물을 가두는가? 노인은 미소 지었다. 그들은 잊었기 때문이다. 자연이 곧 자신임을. 그때 천둥 소리가 울렸다. 그는 깜짝 놀라 눈을 떴다. 새벽이었다. 비가 내릴 듯 하늘이 흐려 있었다. 그는 삿갓을 고쳤으며 중얼거렸다. 자연의 법을 잊은 사람들. 그들에게 전할 시가 있을까? 그는 붓을 꺼내 낡은 종이 위에 시 한 줄을 적었다. 사람이 흙을 밟는 건 흙이 사람을 살리기 위함이로다. 그 문장을 적고 그는 미소를 지었다. 그리고 깊은 산속으로 걸어 들어갔다. 오늘은 자연에게 시를 배워보리라. 이튿날 저녁 김삿갓은 지리산 깊은 자락을 오르고 있었다. 길은 좁고 미끄러웠다. 발 아래는 낙엽이 축축했고 어디선가 계곡물이 졸졸 흐르고 있었다. 오늘 밤은 이 산이 나의 주막이 되겠구나. 그는 그렇게 중얼거리며 걸음을 멈추었다. 그때 천둥이 울렸다. 이어 굵은 빗방울이 떨어지기 시작했다. 허허, 이게 무슨 장난이냐? 하늘마저 나를 시험하는구나. 그는 급히 나무 아래로 몸을 피했지만 순식간에 옷은 젖고 신발은 진흙 속에 빠져버렸다. 오늘은 어디서 잠을 자야 할까? 그는 산길을 더듬으며 걷기 시작했다. 그때였다. 멀리서 희미한 빛 하나가 깜빡였다. 그것은 등불이었다. 이런 곳에 사람이 있을 리가 없는데. 그는 조심스럽게 빛을 향해 걸었다. 가까이 다가가자 허름한 초가집 한 채가 보였다. 지붕은 반쯤 내려앉고 벽은 지늘기 떨어져 있었다. 그런데도 그 안에서는 아이의 웃음소리가 희미하게 들렸다. 삿갓은 놀라서 멈춰섰다. 산속의 아이가? 그는 조심스레 문 앞에 섰다. 문틈 사이로 따뜻한 불빛이 새어나왔다. 그는 조용히 말했다. 이 밤에 실례합니다. 혹시 사람 사시오?
문이 삐걱 열리더니 젊은 여인이 얼굴을 내밀었다. 아이, 이런 비에 어디서 오셨나요? 어서 들어오세요. 그녀의 말투에는 두려움이 없었다. 잠시 후 안에서 젊은 남자와 아이 둘이 나왔다. 남자는 말랐지만 얼굴엔 평온이 깃들어 있었다. 여행 중이십니까? 예, 길을 잃었습니다. 그럼 오늘 밤은 우리 집에서 쉬십시오. 삿갓은 어리둥절했다. 이 산속에서 아이들과 어찌 이렇게 평안히 사십니까? 남자는 미소 지었다. 사람은 산을 떠나 살지만 산은 사람을 떠난 적이 없지요. 그들의 집안은 소박했다. 나무가지로 엮은 침상, 돌로 만든 아궁이, 방 한쪽에는 말린 나물과 열매가 걸려 있었다. 삿갓은 감탄했다. 이토록 가난한데 어찌 이렇게 풍요로워 보이오? 여인은 웃으며 말했다. 우린 가진 게 많아요. 봄엔 산나물, 여름엔 열매, 가을엔 도토리, 겨울엔 장작이 있거든요. 그 말에 삿갓은 고개를 끄덕였다. 자연이 주는 것만으로도 이렇게 살아갈 수 있다니. 아이들이 깔깔 웃으며 불 옆에서 놀았다. 삿갓은 그 모습을 보며 마음이 따뜻해졌다. 이게 바로 진짜 평화로구나. 비는 여전히 내렸지만 그 초가집 안에는 고요한 온기가 있었다. 젊은 남자가 차를 내오며 말했다. 이 산에서 살다 보니 필요한 것은 많지 않더군요. 자연이 주는 것만으로도 충분합니다. 삿갓은 조용히 웃었다. 도성 사람들은 더 많은 것을 가지려다 마음을 잃고 사는데 말이오. 남자는 고개를 끄덕였다. 자연을 버리면 결국 자신을 버리는 셈이지요. 그 순간 삿갓의 눈빛이 바뀌었다. 그는 무언가를 깨달은 듯 붓을 들어 종이에 시를 썼다. 산은 옷을 주고 나무는 거처할 집을 주며 언덕은 음식을 주니 어찌 자연을 두려워하랴. 그날 밤 삿갓은 오랜만에 마음 깊이 편안히 잠들었다. 밖에서는 여전히 비가 내렸지만 그 초가집의 등불은 꺼지지 않았다. 깊은 산속에서 만난 작은 등불. 그 안에는 자연과 함께 사는 사람들의 미소가 있었다. 지붕을 때리는 빗소리, 가끔씩 번개가 멀리서 하늘을 갈랐다. 초가집 안은 따뜻했지만 김삿갓의 마음은 여전히 불안했다. 이 깊은 산 중에 어찌 이런 집이 있을 수 있단 말인가? 그는 방 안을 천천히 둘러보았다. 벽에는 산짐승의 뼈를 깎아 만든 숟가락이 걸려있고 한쪽에는 호박 껍질로 만든 그릇이 놓여 있었다. 그런데 놀랍게도 그것들은 어설프지 않았다. 정갈했고 쓰임이 분명했다. 젊은 부부의 손끝엔 이곳에서 오래 살아온 사람의 여유가 있었다. 손님 불편하지 않으세요? 여인이 따뜻한 죽 한 그릇을 내밀었다. 삿갓은 수저를 들며 물었다. 이 산속에서 어찌 이런 음식을 구하시오? 여인은 웃으며 대답했다. 산에서 나는 나물과 뿌리를 끓이면 이런 맛이 나지요. 그럼 장은 어디서 구하시오? 산에는 소금은 없지만 시간이 있지요. 발효는 기다림이니까요. 그 말에 삿갓은 웃음을 터뜨렸다. 허허, 세상은 돈으로 돌아가는데 여긴 기다림으로 사는구려. 그는 잠시 말을 멈추고 문 밖의 비를 바라봤다. 하지만 사람은 사람과 어울려 살아야 하는 법. 이 산속에선 외롭지 않소? 남편이 천천히 대답했다. 사람이 많다고 외로움이 사라지지 않더이다. 여기선 새가 친구가 되고 나무가 이웃이 되어줍니다. 그는 덧붙였다. 도성에 있을 때는 사람이 많았지만 마음은 더 외로웠어요. 여긴 조용해서 오히려 사람의 소리가 들립니다. 그 말이 이상하게 삿갓의 가슴에 꽂혔다. 사람의 소리. 그는 과거를 떠올렸다. 벼슬길에서 밀려난 날, 누군가의 시기와 질투 속에 자신의 이름이 흙으로 떨어지던 날. 그때 세상은 그를 버렸고 그도 세상을 버렸다. 하지만 지금 산속의 이 부부는 세상과 등졌지만 세상보다 더 사람답게 살고 있었다. 그는 다시 물었다. 이런 삶이 오래 갈 수 있겠소? 남편은 웃었다. 우린 세상에 흔적을 남기려 하지 않아요. 그저 오늘 하루를 자연과 함께할 뿐입니다. 삿갓은 한참을 말없이 앉아 있었다. 불빛이 출렁이고 아이의 숨소리가 잔잔하게 들려왔다. 그 순간 그는 깨달았다. 이 사람들은 세상을 버린 게 아니라 진짜 세상으로 돌아간 것이구나. 하지만 그는 여전히 마음 한켠에서 망설였다. 나는 시인이니 세상 속에서 살아야 하지 않겠는가? 산속의 평화는 달콤하지만 현실을 외면하는 건 아닐까?
그는 스스로의 내면과 싸웠다. 바람이 문틈으로 들어와 촛불을 흔들었다. 그 불빛 속에서 그의 얼굴에는 고뇌와 미소가 동시에 어렸다. 그날 밤 삿갓은 잠들지 못했다. 비는 그치고 달빛이 창문으로 스며들었다. 그는 문을 열고 밖으로 나갔다. 산은 조용했고 물소리는 한결같았다. 그는 속삭였다. 나는 세상을 떠났으나 세상은 나를 떠나지 않는구나. 새벽녘 삿갓은 닭 우는 소리에 눈을 떴다. 비는 먹고 공기에는 흙냄새가 가득했다. 젊은 남편은 벌써 산길로 나가고 있었고 아내는 아궁이에 불을 지폈다. 아이들은 장작더미 위에서 뛰놀았다. 삿갓은 이 광경을 바라보다 문득 마음이 따뜻해졌다. 이게 진짜 평화요. 세상의 법이 아닌 자연의. 그는 젊은 남편을 따라 나섰다. 산길 곳곳에서 그는 멈춰 서며 말했다. 저 나무는 봄마다 새 옷을 입어요. 낡은 잎을 버리지 않으면 새 잎을 피울 수 없지요. 저 돌틈 사이의 풀을 보세요. 비바람에 꺾여도 해가 뜨면 다시 일어나요. 그리고 저 시냇물. 막히면 돌아서 흐르고 흐를 수 없으면 잠시 고여 세상을 비추지요. 삿갓은 고개를 끄덕였다. 그렇구려. 사람도 그래야 하는데 욕심이 돌을 쌓고 자존심이 물길을 막지. 남편은 미소 지었다. 그럼 물은 썩지요. 그 말에 삿갓은 잠시 말을 잃었다. 산길을 오르다 작은 바위를 넘는 순간 남편이 나뭇잎 하나를 들어 보였다. 이건 우리 아이의 장난감이에요. 나뭇잎이 장난감이라니? 그림을 그리고 접어서 배를 만들고 때로는 이파리를 말려 책갈피로 쓰지요. 삿갓은 그 소박한 지혜에 웃었다. 도성의 부잣집은 금으로 장난감을 만들지만 그 아이들은 하루도 즐겁지 않지. 잠시 후 그들은 산의 정상 근처에 도착했다. 그곳에서 내려다본 세상은 아침 햇살에 금빛으로 물들고 있었다. 남편이 말했다. 산은 말이 없지만 언제나 가르칩니다. 어떻게 말이요? 봄에는 기다림을, 여름에는 인내를, 가을에는 감사함을, 겨울에는 비움을 가르치지요. 삿갓은 그 말을 들으며 하늘을 바라보았다. 그의 마음에 한 줄기 빛이 스며들었다. 그는 붓을 들어 시 한 수를 지었다. 산이 침묵할 때 나는 배운다. 말 없는 가르침이 가장 크다. 집으로 돌아오는 길, 부인은 따뜻한 차를 내오며 말했다. 사람은 자연의 일부인데 요즘은 자연을 주인처럼 부리려 하네요. 삿갓은 미소 지었다. 사람이 자연을 다스릴 수 있다고 믿는 건 참으로 어리석은 교만이요. 그래서 산은 늘 가르칩니다. 부인은 조용히 말했다. 넘치면 흘리고 막히면 돌아서며 쓰러지면 다시 일어나는 법을요. 그날 밤 삿갓은 등불 아래에서 시를 썼다. 자연은 가르치지 않지만 듣는 자에겐 언제나 말한다. 그는 그 시를 젊은 부부에게 읽어주었다. 아이들이 조용히 웃으며 손뼉을 쳤다. 그는 그 미소 속에서 진짜 깨달음을 얻었다. 산은 말이 없지만 언제나 가르친다. 그 가르침을 들을 귀를 가진 자만이 진짜 자유를 얻는다. 다음날 새벽 산의 공기가 유난히 맑았다. 비에 씻긴 나뭇잎들은 반짝였고 새소리가 맑게 울려 퍼졌다. 젊은 남편은 삿갓에게 말했다. 이제 하늘이 우리를 허락했네요. 자, 함께 산을 걸어보시겠습니까? 삿갓은 미소를 지으며 대답했다. 이제는 세상보다 산이 더 궁금하오. 그들은 함께 산길을 걸었다. 이슬이 맺힌 풀잎이 발끝에 닿았고 바람은 마치 노래하듯 나뭇가지를 흔들었다. 젊은 남편은 말했다. 이 산은 우리에게 옷도 주고 밥도 주고 잠자리도 내어줍니다. 사람들은 그것을 불편이라 부르지만 우린 은혜라 부릅니다. 삿갓은 고개를 끄덕였다. 도성에서는 모든 걸 돈으로 사고 팔지만 여기선 그저 숨을 쉬며 살아가는군요. 그는 붓을 꺼내 시를 적었다. 물은 길을 내주고 나무는 그늘을 내주며 흙은 발자국을 품는다. 세상에 이것보다 큰 은혜가 또 있으랴. 잠시 후 그들은 작은 계곡에 이르렀다. 물소리가 맑고 시원했다. 젊은 부부는 고무래로 물고기를 잡고 있었고 아이들은 돌멩이를 던지며 웃고 있었다. 삿갓은 물가에 앉아 말했다. 이곳엔 시가 흐르고 있어. 시요? 그래요. 이 물소리가 시고 그대들의 웃음이 운율이요. 아이들은 깔깔 웃었다. 그 웃음은 세상의 모든 시보다 맑았다. 그때 멀리서 사냥꾼의 총소리가 들렸다. 새들이 놀라 날아오르고 산속의 고요가 잠시 흔들렸다.
젊은 남편은 한숨을 쉬었다. 사람들이 점점 산으로 올라오고 있습니다. 삿갓은 물었다. 그럼 이 평화도 언젠간 깨지겠군요. 그럴지도요. 그래서 더 열심히 살아야죠. 자연이 허락한 날까지 이 평화를 지키기 위해. 그의 말에는 체념이 아닌 감사와 의지가 섞여 있었다. 삿갓은 그를 바라보며 조용히 중얼거렸다. 자연과 함께 사는 자는 언제나 두려움보다 평화가 앞서는구나. 그날 저녁 그들은 나무 아래에 앉아 저녁을 먹었다. 바람에 등불이 흔들렸고 삿갓은 붓을 들어 시를 썼다. 하늘이 지붕이요 땅이 바닥이니 산에 사는 자는 부족함이 없도다. 그는 스스로에게도 말했다. 이제 나 또한 자연의 품으로 들어서야 할 때로다. 그 순간 그의 얼굴에 오랜 고독 대신 고요한 미소가 피어났다. 세상에서 벗어나 산으로 들어선 그는 비로소 부족함 없는 풍요를 배웠다. 며칠 뒤 김삿갓은 젊은 부부의 권유로 산 아래 장터로 내려갔다. 부부는 그에게 말했다. 때때로 세상도 만나야 합니다. 자연은 도피가 아니라 삶의 뿌리를 가르치는 곳이니까요. 그는 고개를 끄덕였다. 그래요. 산에서 배운 마음을 세상에 비춰봐야겠지요. 장터는 분주했다. 장사꾼들은 소리 높여 외쳤고 돈 주머니 소리가 끊이지 않았다. 삿갓은 그 틈에서 잠시 멈추어 섰다. 어느 남자가 큰 나무를 베어 구루터기를 팔고 있었다. 좋은 땔감이요. 산에서 갓 베어온 나무요. 그는 놀라서 물었다. 그렇게 많은 나무를 베면 산이 숨을 못 쉬지 않소? 남자는 웃었다. 산이야 넓으니 괜찮겠지요. 삿갓은 고개를 저었다. 사람의 마음도 넓다지만 그 안에 탐욕이 자라면 무너지는 법이요. 남자는 어깨를 으쓱했다. 글쎄요. 먹고 사는 게 먼저 아닙니까? 그 말에 삿갓은 잠시 말을 잃었다. 그래 그 말도 틀리진 않지. 하지만 먹고 사는 게 살아가는 것과 같을 순 없지. 장터 한쪽에서는 아이들이 새를 팔고 있었다. 작은 우리 안의 참새가 날갯짓을 했다. 삿갓은 조용히 다가가 말했다. 이 새는 하늘을 잃었구나. 아이가 웃으며 말했다. 팔면 돈이 되잖아요. 그는 동전을 꺼내 새를 사더니 그 자리에서 문을 열었다. 새가 날아오르며 하늘로 향했다. 사람들이 웅성거렸다. 저 미친 거지 선비는 뭐야? 하지만 삿갓은 웃었다. 사람이 하늘을 잃지 않으려면 새라도 하늘로 보내야지. 그날 밤 그는 장터의 주막에서 묵었다. 술잔을 기울이며 생각했다. 산에서 배운 평화가 이 세상에서도 통할 수 있을까? 그는 주막 안에서 다투는 사람들을 보았다. 내 물건 훔쳤지? 증거 있소? 있든 없든 내 놈 눈빛이 수상해. 욕설이 오가고 주먹이 오갔다. 삿갓은 조용히 중얼거렸다. 사람은 말을 배웠지만 듣는 법은 잊었구나. 그는 붓을 꺼내 주막벽에 시를 한 줄 남겼다. 산은 고요하여 말이 없고 사람은 시끄러워 귀가 없구나. 그 시를 본 주모가 물었다. 그럼 어쩌란 말이오? 세상은 원래 이런데. 삿갓은 웃었다. 산은 변하지 않소. 사람이 산을 닮으면 세상도 변하리다. 그날 밤 그는 창문을 열고 하늘을 보았다. 별빛이 가득했다. 그는 스스로에게 속삭였다. 내가 배운 자연의 섭리, 이제 사람들 속에서 시험받고 있구나. 다음 날 아침 그는 장터 어귀를 지나며 아이들을 보았다. 어제의 새를 풀어주던 그 하늘 위로 아이들이 손을 흔들었다. 삿갓은 미소 지었다. 적어도 한 명은 배웠구나. 자연은 말이 없지만 사람의 마음에 남는 법이지. 그는 다시 산을 향해 걸었다. 멀리서 바람이 불고 나뭇잎이 흔들렸다. 그 바람이 그에게 말했다. 사람의 시험은 세상 속에 있다. 삿갓은 미소 지으며 답했다. 그래서 산은 늘 그 시험을 품고 있구나. 그의 걸음은 느리지만 확실했다. 이제 그는 자연의 제자이자 세상의 선비였다. 산에서 배운 평화를 세상에 비추자 탐욕과 다툼이 그를 시험했다. 그러나 그는 미소로 답했다. 산속의 저녁은 일찍 찾아왔다. 해가 지자 금세 안개가 내리고 새들의 울음 대신 벌레들의 소리가 산을 채웠다. 김삿갓은 장터에서의 일들을 떠올리며 조용히 산길을 걸었다. 그의 손엔 붓이 들려 있었고 허리춤엔 아직 마르지 않은 먹물 냄새가 났다. 사람은 자연을 이용하려 하고 자연은 사람을 살리려 하는데
그는 낮게 중얼거렸다. 과연 어느 쪽이 현명한가? 그때 갑자기 바람이 세차게 불었다. 낙엽이 흩날리고 나무들이 몸을 흔들었다. 그는 걸음을 멈추었다. 바람이 마치 말을 거는 듯했다. 사람아, 왜 나를 자르느냐? 사람아, 왜 나를 막느냐? 그는 놀라서 주위를 둘러보았다. 하지만 아무도 없었다. 바람뿐이었다. 이게 내 마음이겠지. 자연이 아니라 내 양심이 나를 꾸짖는구나. 그는 깊은 숨을 내쉬며 산속 더 깊은 곳으로 들어갔다. 해가 완전히 져버리자 길이 보이지 않았다. 그는 손으로 바위를 더듬으며 걸었다. 그 끝에 작은 동굴 하나가 나타났다. 입구엔 오래된 이끼가 가득했고 안에서는 서늘한 바람이 흘러나왔다. 여기서 하룻밤을 보내야겠구나. 그는 동굴 안으로 들어가 작은 불을 피웠다. 불빛이 벽을 따라 흔들리며 그의 그림자를 길게 느렸다. 동굴 안은 고요했다. 밖의 세상과 완전히 단절된 듯한 공간. 그는 홀로 앉아 눈을 감았다. 바람, 물소리, 돌의 냉기, 모든 것이 그에게 말을 걸었다. 너는 어디서 왔느냐? 무엇을 위해 떠도느냐? 그는 대답하지 못했다. 그저 자신이 얼마나 많은 욕망 속에서 헤맸는지를 깨달았다. 나는 시를 썼지만 자연의 말은 듣지 못했구나. 그때 동굴 천장 사이로 물방울이 떨어졌다. 한 방울, 두 방울. 그 소리가 마치 북소리처럼 울렸다. 그는 그 리듬 속에서 시 한 줄을 떠올렸다. 산이 침묵할 때 나는 그 침묵을 배운다. 그는 붓을 들어 돌벽 위에 썼다. 하지만 먹이 마르기도 전에 습기가 글씨를 지워버렸다. 그는 웃었다. 그렇구나, 자연은 사람의 글도 품는구나. 그날 밤 그는 잠들지 못했다. 불빛이 희미해질 무렵 그는 꿈을 꾸었다. 꿈속에서 거대한 산이 말을 걸었다. 사람이여, 너희는 나를 깎아 길을 내고 나를 태워 불을 피우지만 내 안에 흐르는 생명을 보지 못하는구나. 그는 무릎을 꿇었다. 용서하소서. 산의 목소리가 잦아들며 말했다. 자연은 너를 미워하지 않는다. 다만 잊지 말라고 부르는 것이다. 그 순간 산의 등 위로 아침 햇살이 비쳤다. 그는 눈을 떴다. 새벽이었다. 동굴 밖에서 새소리가 들렸다. 그는 조용히 일어나 말했다. 산의 침묵 속에서 나는 진짜 목소리를 들었구나. 그의 얼굴엔 어제보다 깊은 평화가 깃들어 있었다. 해시태그 제8단계 실현 5딜 자연의 분노. 그날 오후 하늘이 갑자기 어두워졌다. 바람이 세차게 불기 시작하더니 곧 굵은 빗줄기가 산을 덮쳤다. 산새들이 놀라 날아오르고 계곡의 물이 순식간에 불어났다. 김삿갓은 급히 바위 아래로 몸을 피했다. 이게 그분의 시험이구나. 천둥이 하늘을 찢었고 나무 한 그루가 눈앞에서 부러졌다. 산의 분노가 그대로 드러나는 듯했다. 자연의 분노는 사람의 죄에서 시작된다. 그는 그 말을 떠올렸다. 폭우 속에서 젊은 부부의 초가집이 걱정되었다. 그는 비를 맞으며 산 아래로 달렸다. 길은 이미 진흙탕이었다. 넘어지고 미끄러지며 그는 겨우 그 집 앞에 도착했다. 지붕은 반쯤 무너졌고 벽은 흙물이 되어 흘러내렸다. 그러나 그 안에서는 젊은 부부와 아이들이 서로를 껴안고 있었다. 괜찮소? 삿갓이 외쳤다. 남편이 고개를 끄덕였다. 자연의 노여움은 무섭지만 이 또한 지나갑니다. 무너지면 어찌하오? 무너지면 다시 세우면 됩니다. 산은 늘 그랬지요. 그 대답에 삿갓은 말을 잃었다. 그는 젖은 손으로 아이의 머리를 쓰다듬으며 말했다. 너희는 정말 강하구나. 그때 갑자기 집 옆에 큰 나무가 쓰러졌다. 남편이 급히 아이를 감쌌고 삿갓이 그 몸을 막았다. 쿵! 땅이 흔들렸다. 먼지가 일고 비가 그 먼지를 씻어내렸다. 그의 옷은 진흙투성이었지만 그의 눈빛은 단단했다. 자연은 사람을 해치려는 게 아니라 사람이 자신을 잊지 않게 하려는 거요. 비는 한참을 퍼부었다. 그러다 서서히 잦아들었다. 산이 다시 고요해졌다. 무너진 초가집의 한켠에서 젊은 부부는 조용히 나뭇가지를 모았다. 다시 짓는 거요? 삿갓이 물었다. 네, 산이 허락한 만큼만. 그들의 손놀림엔 두려움보다 감사가 있었다. 그는 붓을 꺼내 젖은 종이에 시를 썼다.
무너진 집에 새순이 나고 젖은 마음에 햇살이 든다. 자연은 무너뜨리되 다시 일어나는 법을 가르친다. 그는 하늘을 올려다보았다. 구름 사이로 햇살이 비치고 있었다. 그 빛이 부부와 아이들 위에 내렸다. 그 순간 그는 눈시울이 뜨거워졌다. 이게 진짜 생명의 섭리구나. 그날 밤 그는 무너진 집 옆에서 잤다. 별이 드문드문 떠 있었다. 바람이 속삭였다. 사람아, 두려워하지 마라. 너 또한 자연의 일부이니라. 그는 미소를 지으며 눈을 감았다. 그리고 속삭였다. 나는 이제 알겠다. 자연의 분노는 벌이 아니라 가르침이었구나. 폭우와 무너짐 속에서도 그는 자연의 분노 속에 담긴 사랑을 보았다. 폭우가 멈추고 산은 다시 고요를 되찾았다. 그러나 곳곳엔 무너진 흔적이 남아 있었다. 부서진 초가집, 꺾인 나무, 젖은 땅. 그 속에서도 젊은 부부는 묵묵히 나뭇가지를 모으고 있었다. 아이는 진흙 속에서 새싹 하나를 꺼내며 말했다. 아버지, 이거 살아있어요. 남편은 웃었다. 그렇지. 산은 언제나 다시 살아나지. 그 말을 들은 김삿갓은 오랫동안 그 모습을 바라보다가 천천히 붓을 꺼냈다. 그는 젖은 종이에 시를 적었다. 무너진 집 위에 새순이 돋고 젖은 땅 위에 햇살이 내린다. 자연은 부수되 죽이지 않고 무너뜨리되 가르친다. 그는 붓을 멈추고 하늘을 올려다보았다. 구름 사이로 한 줄기 빛이 흘렀다. 그 빛은 부부와 아이들 위에 고요히 내렸다. 이게 진짜 강함이구나. 그는 중얼거렸다. 무너지지 않는 게 강한 게 아니라 무너져도 다시 일어나는 게 강한 거야. 그날 밤 삿갓은 부부와 함께 조촐한 저녁을 먹었다. 나물과 뿌리 그리고 산에서 구한 버섯국. 단순했지만 향긋했다. 사람들은 왜 이렇게 살지 못할까요? 삿갓이 물었다. 부부는 서로를 바라보다 말했다. 자연은 모든 걸 나누는데 사람은 자꾸 가지려 하니까요. 그 말에 삿갓은 고개를 숙였다. 내가 평생 시를 쓰며 사람의 마음을 위로한다고 했지만 정작 자연의 마음은 헤아리지 못했구나. 그는 새벽녘 홀로 나무 아래 앉았다. 달빛이 물 위에 비쳤다. 그는 작은 목소리로 읊조렸다. 사람은 흙에서 나고 바람에 살고 하늘로 돌아간다. 그의 시는 밤 공기 속으로 흩어졌다. 마치 산이 들으며 고개를 끄덕이는 듯했다. 아침이 되자 아이들이 나뭇가지를 들고 나왔다. 이건 지붕이에요. 이건 벽이에요. 젊은 부부는 웃으며 그들을 도왔다. 삿갓은 그 모습을 보고 미소 지었다. 무너짐도 새로운 시작이 되는구나. 그는 조용히 걸음을 옮기며 말했다. 자연은 침묵으로 삶의 지혜를 가르친다. 그날 밤 그는 마지막으로 시 한 줄을 써벽에 남겼다. 산이 스승이고 바람이 친구며 흙이 부모로다. 그리고 붓을 내려놓았다. 그의 눈빛엔 깨달음이 있었다. 그는 더 이상 세상을 원망하지 않았다. 무너짐 속에서 그는 배웠다. 진짜 강함은 다시 일어나는 데 있다. 며칠 뒤 김삿갓은 부부에게 인사를 했다. 그동안 감사했소. 당신들 덕분에 산의 가르침을 배웠소. 남편은 미소 지었다. 배운 것을 세상에 전해주십시오. 자연의 지혜는 나눌수록 더 맑아집니다. 부인은 말없이 바구니 하나를 내밀었다. 안에는 산에서 딴 열매와 말린 버섯 그리고 아이가 그린 나뭇잎 그림 한 장이 들어있었다. 그 그림 아래에는 아이의 글씨로 이렇게 적혀 있었다. 자연은 우리 집이에요. 삿갓은 그 글을 보고 눈시울이 붉어졌다. 그는 산을 내려가기 시작했다. 아침 햇살이 나무 사이로 비쳤다. 그 빛이 길 위에 황금처럼 흩어졌다. 산새들이 노래했고 계곡물은 반짝이며 흘렀다. 모든 것이 그를 배웅하는 듯했다. 그는 중얼거렸다. 산이 나를 가르쳤으니 이제 나는 사람들에게 전해야 할 때로다. 길 아래에는 여전히 사람들의 마을이 있었다. 아이들의 울음, 장터의 소란, 사람들의 다툼과 웃음소리. 그 모든 소리가 이제는 시끄럽지 않았다. 그는 미소를 지었다. 이 소리도 자연의 일부구나. 사람도 결국 자연의 자식이니. 그는 장터로 내려가 무너진 다리를 고치는 사람들을 도왔다. 물길이 막혀 썩어가던 웅덩이를 손수 돌을 치워 흐르게 했다. 사람들이 물었다. 어르신, 왜 이런 일을 하십니까? 그는 웃으며 말했다. 물이 막히면 냄새가 납니다.
사람 마음도 그렇지요. 그 말에 사람들은 잠시 멈춰 그를 바라봤다. 그날 밤 그는 주막벽에 시 한 줄을 남겼다. 사람은 자연을 떠나 살 수 없고 자연은 사람을 버리지 않는다. 그 시를 본 이들은 고개를 끄덕였다. 좋은 말씀이요. 이분이 그 김삿갓 아닙니까? 그는 웃으며 삿갓을 눌러섰다. 허허, 김삿갓이든 아무갓이든 이 말만 기억하시오. 자연은 스승이요. 새벽녘 그는 강가에 앉았다. 하늘은 서서히 밝아지고 강물은 햇살을 받아 반짝였다. 그는 자신의 얼굴이 물에 비친 걸 보았다. 그 얼굴엔 세월의 주름이 있었지만 그 주름마다 평화가 깃들어 있었다. 이제야 진짜 나를 보는구나. 그는 미소를 지으며 시를 썼다. 나는 자연의 제자요, 세상의 나그네라. 물처럼 흘러 살다 바람처럼 사라지리. 그는 다시 걸음을 옮겼다. 길 위에 돌 하나 나무 하나도 이제는 다르게 보였다. 그가 떠날 때 산새 한 마리가 하늘을 가르며 울었다. 그 소리는 마치 잘 가요 시인님 하고 작별을 고하는 듯 했다. 그는 삿갓을 벗어 가슴에 안았다. 잘 있거라 산이여. 그리고 미소 지으며 천천히 세상으로 걸어 내려갔다. 그는 산에서 배운 지혜를 품고 세상으로 돌아갔다. 이제 그가 전할 것은 자연의 말이었다. 며칠 후 김삿갓은 마을 근처의 작은 절에 들렀다. 비가 그친 뒤 공기는 맑고 산새들의 노랫소리가 들판까지 번져갔다. 절의 노승이 그를 맞았다. 이 늙은 나그네 어디서 오는가? 삿갓이 대답했다. 산에서 배운 마음을 들고 오는 길입니다. 노승은 빙긋이 웃었다. 산이 너를 가르쳤다 하였느냐? 삿갓은 고개를 끄덕였다. 자연은 아무 말이 없지만 그 침묵 속에 세상의 진리가 숨어 있었습니다. 그는 절 마당의 느티나무 아래에 앉았다. 햇살이 잎사귀 사이로 부서져 그의 얼굴을 감쌌다. 그 빛은 마치 산의 미소 같았다. 이제 알겠구나. 산은 나를 꾸짖은 게 아니라 살아있음을 일깨워준 것이었소. 노승이 물었다. 그 깨달음을 시로 남기겠느냐? 삿갓은 웃었다. 이젠 글로 남기지 않으렵니다. 자연이 곧 시이니까요. 그때 절 근처의 아이들이 연못에 돌을 던지며 놀고 있었다. 동그란 물결이 겹겹이 번져갔다. 삿갓은 그 장면을 바라보며 말했다. 작은 물결 하나가 세상을 흔듭니다. 사람의 선한 마음도 그렇습니다. 작지만 퍼져나가면 세상을 바꿀 수 있지요. 밤이 되어 그는 절 마루에 앉아 달빛을 바라봤다. 바람이 대나무 숲을 스치며 노래했다. 그는 조용히 읊조렸다. 산은 말하지 않아도 그 자체로 설교요. 바람은 보이지 않아도 그 자체로 길이로다. 그의 눈빛엔 깊은 평화가 깃들어 있었다. 오랜 세월의 고통이 이제는 감사로 바뀌었다. 그는 속삭였다. 나는 평생 사람의 인정에서 벗어나려 했지만 결국 자연의 품에서 나를 찾았구나. 새벽녘 절의 종소리가 울렸고 산과 들, 새들이 화답했다. 그는 하늘을 바라보며 삿갓을 벗어 가슴에 안았다. 내 마음의 삿갓도 이제 벗을 때가 되었구나. 그는 웃었다. 그 웃음은 바람처럼 잔잔했다. 그리고 절문 앞에 시 한 줄을 남겼다. 산은 나의 거울이요, 바람은 나의 스승이니 이제 나는 하늘에 나를 맡긴다. 그는 조용히 절을 떠났다. 그의 걸음은 가볍고 단단했다. 그는 이미 부활한 사람이었다. 죽음이 아닌 마음으로 다시 태어난. 해시태그 제12단계 귀환 리턴 위드 더 일릭서. 자연의 섭리, 세상을 비추다. 시간이 흘렀다. 김삿갓은 다시 길 위에 있었다. 봄이 돌아오고 산에는 새순이 돋았다. 그는 예전보다 느린 걸음으로 그러나 더 깊은 미소로 세상을 바라봤다. 나는 이제 알겠구나. 자연은 스승이요, 사람은 그 제자였음을. 그는 강가에 이르렀다. 물 위엔 하얀 꽃잎이 떠 있었다. 그는 앉아 붓을 꺼냈다. 사람은 흙에서 나고 바람에 살며 하늘로 돌아가니 죽음 또한 자연의 길이라. 그의 글씨는 단정했고 한 줄마다 감사가 배어 있었다. 마을 사람들이 그를 알아봤다. 어르신 혹시 김삿갓 아닙니까? 그는 웃었다. 허허, 그 이름은 이미 산이 데려갔지요. 이젠 그냥 길손일 뿐이요. 사람들이 물었다. 요즘 세상이 너무 힘듭니다. 한 말씀 남겨주십시오. 그는 잠시 눈을 감았다가 부드럽게 말했다. 하늘이 흐린 날은 땅이 쉬라는 뜻이요.
마음이 아픈 날은 스스로를 돌아보라는 신호요. 세상에 괜한 고통은 없답니다. 사람들은 고개를 끄덕였다. 누군가는 눈시울을 훔쳤다. 아이들이 다가와 말했다. 시 하나만 들려주세요. 그는 미소를 짓고 읊었다. 산은 늘 그 자리에 있으니 마음도 산처럼 살아라. 바람이 불어도 휘지 말고 비가 내려도 꺼지지 말라. 아이들이 박수를 쳤다. 그는 말했다. 그게 바로 자연의 섭리란다. 해질 무렵 그는 강가로 돌아왔다. 붉은 석양이 물결 위로 퍼졌다. 그는 삿갓을 벗어 무릎 위에 올려놓았다. 이 길의 끝은 어디일까? 끝이 없으니 아름다운 것이지. 그는 마지막 시를 썼다. 흐르는 물처럼 살고 피는 꽃처럼 웃으며 지는 해처럼 떠나리라. 바람이 불어 삿갓이 그의 손에서 벗어나 강물 위로 흘렀다. 그는 그대로 두었다. 이제 그대는 나의 이름이 아니라 나의 길이 되었구나. 석양빛에 그의 미소가 물들었다. 새 한 마리가 하늘을 가르며 날았다. 그는 마지막으로 속삭였다. 감사하오 자연이여. 당신이 나의 집이었소. 그 후 사람들은 그가 남긴 시를 전했다. 누군가는 그것을 산의 시라 불렀고 누군가는 삿갓의 마지막 노래라 불렀다. 그의 마지막 시는 이렇게 끝났다. 자연은 말하지 않는다. 그러나 들을 줄 아는 자는 늘 그 소리를 듣는다.